আসসালামু আলাইকুম। সম্মানিত দর্শক মণ্ডলী, সিলেটি জুবের ইউটিউব চ্যানেলের সামনে যে যেখানে যে অবস্থায় আমাদের এই অনুষ্ঠান দেখতে পাচ্ছেন, আমি তাদেরকে জানাই সাদর সম্ভাষণ। আমি আপনাদের সম্মুখে একটি নতুন সংবাদ নিয়ে আসছি। প্রচুর ঠান্ডা, এই ঠান্ডার সময় আপনাদেরকে একটু সতর্ক করতে চাই। মা বাবা, ভাই বোন, দাদা দাদি, নানা নানি, চাচা চাচি, খালা খালু, ফুফু ফুফা, যারা আছেন না কেন, তারা সবাই ঠান্ডা পানি বেশি করে খাবেন না, একটু গরম পানি খাওয়ার চেষ্টা করবেন। এবং আপনারা এই গরম পানি দিয়ে গোসল করার চেষ্টা করবেন। ইউরো কোলা, পেপসি, টাইগার এসব এবং টাইগার এগুলা খাওয়া থেকে একটু বিরত থাকবেন। সামান্য একটি বিজ্ঞাপন, বিজ্ঞাপনের পরে আমরা আবার সংবাদে ফিরে আসব। ইতা কিতা ঠান্ডা রে, ইতা কিতা ঠান্ডা রে, শরীর হালি কাঁপে রে, গোসল করা বিষম দায় রে। ইতা কিতা ঠান্ডা রে, শরীর হালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। ইতা কিতা ঠান্ডা রে, শরীর হালি কাঁপে রে, গোসল আমি করতাম পারতাম নায়। গরম পানি করার লাগি মেশিন আনছি কিনিয়া রে, গরম পানি করবার লাগি মেশিন আনছি কিনিয়া রে, গোসল আমি করতাম পারতাম নায়, হায় রে, গোসল আমি করতাম পারতাম নায়। সম্মানিত দর্শক মণ্ডলী, বিজ্ঞাপন শেষ, আমরা সংবাদে ফিরে যাচ্ছি। তাই পিয়াজর দাম অত বেশি, বাইরে পিয়াজ খাওয়া অনেক পরিবারে খাওয়া বাদ দিলাইছে, আমরা নিজেও বাদ দিলাইছি। এবং পিয়াজ বাদ দিছি না, একটা জাগা, দুইটা জাগাত একটা খাইলাম। তবে এসব থেকে আপনারা, এই সরকারের প্রতি আমার আবদার যে আপনারা পিয়াজর দাম কমাউক্কা, আর দাম কমাইলে আমরা আরো বালা থাকমু। আর আমার সংবাদ আজকের মতো শেষ। আপনারা নতুন সংবাদ দেখতে হইলে আবার সিলেটি জুবের ইউটিউব চ্যানেলে ঢুকে পড়ুন এবং দেখবেন আমাদের সেই সংবাদ। একটু সাবস্ক্রাইব করবেন এবং বেলে একটি কলে কলে একটা টিপা দিয়ে দিবেন, সবাই আমার খবর দেখতে পারবেন। ধন্যবাদ সবাইকে। আল্লাহ হাফিজ। আসসালামু আলাইকুম। বক্তৃতা দিলাই।